코골이 방지 기구 중에 많이 쓰는 게 이제 코 스프레이나 코 비강을 확장하는 테이프인데요. 그거는 괜찮습니다. 안전해요. 코가 막혔을 때 공기가 헛돌면서 나는 소리가 나기 때문에 뭐 의사의 처방을 받던 안 받던 뭐 비강을 넓혀서 나쁠 건 하나도 없죠. 거기에 붙였을 때 알러지만 있지 않으면. 그렇지만 코만 막혀서 코골이가 나는 경우는 많지 않기 때문에 효과가 되게 미미할 거로 생각이 들고요. 가장 위험한 게 입 테이프입니다. 입 테이프는 입을 막으면 당연히 코는 안 골겠죠. 강제적으로 코를 쉬어야 되는데, 그런데 만약에 그분이 자는 도중에 코로 못 쉬는 상황이 돼요. 코 뒤에 혀가 말리거나 코가 아예 막히거나, 그런데 코가 막히면 사람이 살려고 입으로 쉬는 거죠. 근데 입으로 쉬는 것도 강제로 막았어요. 그러면 코로도 못 쉬고 입으로도 못 쉬면 어떻게 되죠? 잘못하면 이제 사망할 수 있죠. 그렇기 때문에 입 테이프를 정확하게 수면대원 검사를 하고 정확하게 입 테이프를 해도 안전한지 확인을 안 한 상황에서 입 테이프를 하면 코는 안 골 수는 있지만 심장과 뇌에 부담이 더 될 수가 있겠죠. 그래서 나이 드신 분, 심혈관 장애가 있는 분, 그리고 천식이 있거나 폐질환이 있는 분들, 이런 분들은 입 테이프를 함부로 코골이 방지기로 쓰면 오히려 위험할 수 있기 때문에 꼭 전문의랑 상의한 다음에 안정성 여부를 확인한 다음에 사용하는 것이 필요할 것으로 생각이 듭니다. 코골이 스프레이가 뭐 되게 다양해요. 일단은 코가 막혔을 때 뚫어주는 일부 성분 같은 경우는 계속 뿌리면은 약간 의존성이 있고 그게 효과가 없어질 수 있지만, 이 코 떨리는 거를 막아주기 위해서 입안에 스프레이 뿌리거나 코에 스프레이 써갖고 떨리는 거를 막아주는 거는 또 메커니즘이 다르거든요. 그래서 코 고는 스프레이가 어떤 용도의 어떤 성분인지 다르지만 일반적으로 약국에서 아니면은 의사 처방에 의해서 사용하는 빈도가 정확하게 규정이 돼 있는 거는 그 범위 안에 쓰면 안전이 확보가 된 거기 때문에 그거는 이제 그 규정 안에서 쓰면 문제가 없죠. 결국은 비강을 넓혀주려고 쓰는 거기 때문에, 그래서 그 사용 시간과 사용 횟수를 그 범위 안에 쓰면 안전이 될 것 같고요. 그리고 목젖이 떠는 스프레이 같은 경우는 결국 효과가 없거든요. 그래서 그거는 본인이 기호식품처럼 써도 안 써도 상관없지만 소리가 나는 게 중요한 게 아니라 소리가 나는 원인을 정확하게 찾고 그 근본을 치료하지 않고 스프레이로만 그 움직이지 않게만 막아주는 거기 때문에 어차피 효과가 되게 미미합니다. 그리고 안정성도 완전히 확보가 된 게 아니죠. 왜냐면 내가 누워서 혀가 막혀서 혀 아래가 막혀서 공기가 돌면서 소리가 나는데 그 스프레이 쓴다 한들 그게 치료가 되진 않잖아. 오히려 치료 시기를 좀 딜레이 할 수 있죠. 그래서 그 약이 잘못됐다기보다는 그 약으로 인해서 치료가 늦어지면 그만큼 심장과 뇌에 부담이 되니까 그거는 그냥 간단하게 어떤 큰 효과를 바라는 건 아니고 일시적으로 쓴다라고 생각하시면 좋을 것 같습니다.